नमस्कार बंधु बान्धवी सकल मनोज उपाध्याय यूट्यूब चेनेल सकलके स्वागतम जानाइछो। आजिर ए भिडियोटोत आमी मेन भार्ब्स जाक अखमियात मुख्य क्रिया बुली कोवा हय इयार बिषय आलोचना करिम। गतिके जदि भिडियोटो आपोनालोके भाल पाय तेंते लाइक करिबो, निजर बंधु बान्धवीर खैते शेयर करिबो जाते तेउलोकेउ भिडियोटो साबो पारे आरो लगते सब्सक्राइब करिबो। लगते बंधु बान्धवी सकल आपोनालोके मोर चेनेलटो थका भिडियोबो साय केने पाइसे निश्चय कमेन्ट करि जनाबो। हेलो एवरीवन, वेलकम टू मनोज उपाध्याय यूट्यूब चैनल। वी आर गोइंग टू डिस्कस अबाउट मेन भार्ब्स इन दिस वीडियो। सो इफ यू लाइक द वीडियो प्लीज प्रेस द लाइक बटन, शेयर विथ योर फ्रेंड्स एज मच एज पॉसिबल एंड प्लीज डू सब्सक्राइब द चैनल। तेंते बंधु बान्धवी सकल बोलक आरम्भ करूँ। सो फ्रेंड्स लेट्स स्टार्ट। छात्र छात्री सकल, जिहेतु इयार आगर भिडियोटोत आमी অক্সিলারিজ বা হেল্পিং ভার্বর বিষয়ে আলোচনা করেছিল, গতিকে আজি আমি এই ভিডিওট মেইন ভার্বসর বিষয়ে আলোচনা করিম, যাক আমি অসমিয়াত মুখ্য ক্রিয়া বলেও কো। ডিয়ার স্টুডেন্টস, ইন দ্য প্রিভিয়াস ভিডিও উই হ্যাভ ডিসকাসড অ্যাবাউট অক্সিলারিজ অর হেল্পিং ভার্বস, সো উই আর গোয়িং টু ডিসকাস অ্যাবাউট মেইন ভার্বস ইন দিস ভিডিও। গতিকে পুন প্রথমতে আমি মেইন ভার্বস কাক বলে বা কোনবুর ভার্বক মেইন ভার্বস বলে কোয়া হয় তার বিষয়ে আলোচনা করো। সো ফার্স্ট অফ অল উই আর গোয়িং টু ডিসকাস হুইচ ভার্বস আর কল মেইন ভার্বস অর হোয়াট আর দ্য মেইন ভার্বস। সো লেটস ডিসকাস। এ মেইন ভার্ব ইজ এ ভার্ব ডেট এক্সপ্রেসেস অ্যান অ্যাকশন, ইট গিভস দ্য মেজার ইনফরমেশন ইন টার্মস অফ নেচার অফ অ্যাকশন, ফর এক্সাম্পল রাইট, ইট, বাই, সিং এটসেট্রা। অন দ্য আদার হ্যান্ড an auxiliary verb does not give major information in terms of an action, it tells more about the time of the action not the nature of action. gotike main verbs ba mukhya kriya hoise ene ek kriya jie kono eta kam korak ba huak bujhay ba prokash kore. ee kamor prakriti ba nature onukhare kam tur major information ba mukhya toithya amak jugan dhore বা আমি গম পাওঁ যিহেতু কামটো হৈছে বা চলি আছে বুলি মেইন ভার্বৰ সহায়ত। ইয়াত কেইটামান এক্সাম্পল দিয়া হৈছে মেইন ভার্বৰ ৰাইট, ইট, বাই, সিং, গো, প্লে, ৰান, জাম্প, সেই গোটেইবোৰ হৈছে একো একোটা মেইন ভার্বস। আনহাতে অক্সিলারি ভার্বস বা হেল্পিং ভার্বস যাক আমি সহায়ক ক্রিয়া বুলি কওঁ, এইবোৰে কামটোৰ মুখ্য তথ্য বা মেজৰ ইনফৰমেশ্যন নিদিয়ে বা যোগান নধরে। এইবোর যে যেতিয়া আমি কোনোবা এটা সেন্টেন্সর হেল্পিং ভার্ব বা অক্সিলারি ভার্ব চাওঁ, এইবোরে আমাক কামটোর মুখ্য তথ্য বা মেজর ইনফরমেশন যোগান নধরে বা আমি গম নাপাও যে কি কাম হয়ে আছে। এইবোরে আমাক সময় বা কাল নির্ধারণ করার ক্ষেত্রত সহায় করে বা সময় টেন্স নির্ধারণ করার ক্ষেত্রত সহায় করে বা আমি টেন্স নির্ধারণ করিব পারু অক্সিলারি ভার্ব বা হেল্পিং ভার্ব বর সহায়ত। গতিকে হেল্পিং ভার্ব বা অক্সিলারি ভার্ববোরে কেতিয়াও কামটোর মেজর ইনফরমেশন যোগান নধরে বা গম নাপাও। তেন্তে বলক কেটামান এক্সাম্পলের সহায়ত আমি আলোচনা করু যে মেইন ভার্বর কোনবুর ভার্বক মেইন ভার্ব বলে কোয়া হয় বা এটা সেন্টেন্সত মেইন ভার্ব কি ধরনের ব্যবহার করা হয়। তেন্তে বলক আলোচনা করু। সো লেটস ডিসকাস উইথ সাম এক্সাম্পলস। হিয়ার সাম এক্সাম্পলস আর গিভেন। রাম ইজ সিঙ্গিং এ সং। ইন দিস সেন্টেন্স সিং ইজ দ্য মেইন ভার্ব, ইট ইজ ইন প্রেজেন্ট কন্টিনিউয়াস টেন্স, সো আইএনজি ইজ এডেড উইথ সিং ভার্ব। সিমিলারলি হরি হ্যাজ ডান হিজ হোমওয়ার্ক, এই বাক্যটোত ডান ডু হয়েছে মেইন ভার্ব, যেহেতু ডান হয়েছে ডু ভার্ব বা পাস্ট পার্টিসিপল ফর্ম, গতিকে ইয়াত হি হরি হেজ ডান হিজ হোমওয়ার্ক, এই সেন্টেন্সটোত ডান ভার্ব লিখা হয়েছে। ঠিক একেদরে উই ইট রাইস, এই সেন্টেন্সটোত ইট হয়েছে মেইন ভার্ব। আর একটা এক্সাম্পল চাও, সীতা ক্যান ড্রাইভ এ কার, এই সেন্টেন্সটোত ড্রাইভ হয়েছে মেইন ভার্ব। তেনেদরে দ্য সান রাইজেস ইন দ্য ইস্ট, এই সেন্টেন্সটোত রাইজ হয়েছে মেইন ভার্ব।
गति के छात्र छात्री जीतु आपन एग्जाम्पल देखी आसे जे जीव मेन भार्ब हे मेन भार्ब कलार कर दिया और इटालिक कर सुविधा थे जाते कौनबूर मेन भार्ब आपनलके सेंटेंस टू धरिब पारे सुमन हेज रिटेन ए लेटर ए सेंटेंस टू रिटेन राइट भार्ब हैसे मेन भार्ब जीतु सेंटेंस टू प्रेजेंट परफेक्ट टेंस सेंटेंस गति के हेज हेल्पिंग भार्ब पिसत रिटेन पास्ट भार्ब टू पास्ट पार्टिसिपल फॉर्म आसे ठीक एक दरे मोहन बॉट वेजिटेबल्स फ्रॉम द मार्केट येस्टरडे मोहने काली बजार पुरा पासली किनि आनिसिल ए सेंटेंस टू जेहेतु पास्ट टेंस आसे गति के बाय मेन भार्ब टू बॉट हिसाबे व्यवहार करा हैसे हाँ तो निश्चय धरिब पारिसे जे कुनबुर भार्ब मेन भार्ब बुली कोआ हय आर मेन भार्बे सेंटेंस एटात की भूमिका लय व्हाट इज द रोल ऑफ ए मेन भार्ब इन ए सेंटेंस आई होप यू हैव अंडरस्टूड सो इन द एबव सेंटेंसेस और एग्जांपल्स डू ईट ड्राइव राइज एंड बाय राइट एंड बाय आर द मेन भार्ब्स बट दीज भार्ब्स आर रिटन आर इन पास्ट पार्टिसिपल फॉर्म और प्रेजेंट पार्टिसिपल फॉर्म अकॉर्डिंग टू देयर टेंसेस नॉट ऑल सम ऑफ देम आर रिटन इन पास्ट पार्टिसिपल और इन प्रेजेंट पार्टिसिपल बट सम आर इन प्रेजेंट फॉर्म गति के छात्र छात्री आपनलोगे जीवर भाव देखी आसे ए साउ सिंगिंग ए सिंगिंग टू सिंग मे तार मेन भार्ब हैसे सिंग जीटू रूट फॉर्म बुली कौं आमी भार्ब किंतु जीहेतु टेंस टू प्रेजेंट कंटिन्यूअस होय आसे गतिके सिंग भार्ब लगत आईएनजी जुग होय सिंगिंग होय आसे ठीक एक दरे बाकीबुर भार्ब आपन लगे साय आसे नंबर टू आसे हरी हेज डन हिज होमवर्क यात डू भार्ब पास्ट पार्टिसिपल फॉर्म डन जीहेतु टेंस टू प्रेजेंट परफेक्ट टेंस आसे गतिके गुटेखिनि सेंटेंस आपनलके भालके नोटिस करिले बुझिब पारिबो जे मेन भार्बुर की दरे व्यवहार होय आसे बा की भूमिका पालन करि आसे मेन भार्बुरे सेंटेंस टू कामर क्षेत्र नाउ वी विल डिस्कस हाउ कैन वी फाइंड द मेन भार्ब इन ए सेंटेंस व्हेन वी स्टडी ए सेंटेंस हाउ कैन वी फाइंड और हाउ डू वी नो हुईच वन इज ए मेन भार्ब गति के वाक्य सेंटेंस एटात जेतिया आमी साउ तेतिया खे सेंटेंस टू मेन भार्ब कुन टू बा केनेकवा क्षेत्रत मेन भार्ब व्यवहार करा हय सेंटेंस टू कुन टू ठाइत मेन भार्ब बर प्रयोग हय हे बिषय एतिया आमी आलोचना करिम सो नंबर वन ए मेन भार्ब विल यूजुअली कम राइट आफ्टर द सब्जेक्ट सॉरी यात भूल कोई टाइप करा हुए सांजेट हो गए सब्जेक्ट हम लगे जीतु बी आहिब लगे एटु टाइपिंग मिस्टेक हो गए ए मेन भार्ब विल यूजुअली कम राइट आफ्टर द सब्जेक्ट और एन ऑक्सिलरी भार्ब गति के मेन भार्ब टू सेंटेंस और कौन ठाईत बहे सदा सब्जेक्टर पिसत बा हेल्पिंग भार्ब बा ऑक्सिलरी भार्ब पिसत सब्जेक्टर पिसत बा ऑक्सिलरी भार्ब पिसत तार माने की बुझिसे जे किसुमान सेंटेंस ऑक्सिलरी भार्ब व्यवहार करा नहय जेने वी इट राइस ए सेंटेंस टू कोनो ऑक्सिलरी भार्ब नाय तेनेकवा धरण सेंटेंसर क्षेत्र सदा सब्जेक्टर पिसते हेल्पिंग सॉरी मेन भार्ब टू व्यवहार करा हय किंतु जिबो सेंटेंस हेल्पिंग भार्ब बा ऑक्सिलरी भार्ब थाके खेबो सेंटेंस सदा सब्जेक्ट और ऑक्सिलरी भार्ब पिसत मेन भार्ब टू व्यवहार करा हय जेने ही हैज रिटेन द लेटर जस्ट एग्जाम्पल एटा दिसु हि हेज रिटेन द लेटर ए सेंटेंस टूत हि हैसे सब्जेक्ट हेज हैसे हेल्पिंग भार्ब और रिटेन हैसे मेन भार्ब बुझिब पारिसे गति के नम्बर वन जी कथा कुआ हैसे हे कथा टू आपनलके बुझिब पारिसे सो ए मेन भार्ब विल यूजुअली कम राइट आफ्टर द सब्जेक्ट और एन ऑक्सिलरी भार्ब सो इन ए सेंटेंस ए मेन भार्ब ऑलवेज कम राइट आफ्टर द सब्जेक्ट आफ्टर द सब्जेक्ट और आफ्टर एन ऑक्सिलरी भार्ब वी राइट द मेन भार्ब
আৰু এটা চাওঁ নাম্বাৰ টু এ মেইন ভার্ব উইল এক্সপ্ৰেছ একশ্যনস ইমোশ্যনস আইডিয়াছ অৰ ষ্টেট অফ বিং আৰু মেইন ভার্ব এটাই সদায় চেণ্টেন্সটো কি বুজায় বুলি কৈছে কাম কি কাম কৰা হৈছে বা ইমোশ্যনস কেনেকুৱা ধৰণৰ ইমোশ্যন তাত প্ৰয়োগ কৰা হৈছে আইডিয়া কেনেকুৱা ধৰণৰ আমাৰ আইডিয়া তাত ব্যৱহাৰ কৰা হৈছে ঠিক এইবোৰ বুজায় মেইন ভার্বে সদায় নিশ্চয় ধৰিব পাৰিছে তেন্তে বোলক কেইটামান এক্সাম্পল চাওঁ ফৰ এক্সাম্পল দ্য বয় ইজ ৰানিং এই চেণ্টেন্সটোত আপোনালোকে লক্ষ্য কৰিব এই চেণ্টেন্সটোত হেল্পিং ভার্বৰ পিছত বা অক্সিলিয়াৰী ভার্বৰ পিছত মেইন ভার্ব প্ৰয়োগ কৰা হৈছে দ্য বয় সাবজেক্ট ইজ হৈছে হেল্পিং ভার্ব তাৰপিছত ৰানিং মেইন ভার্বটো প্ৰয়োগ কৰা হৈছে ঠিক একেদৰে উই শুড লাভ আৱাৰ কাউণ্ট্ৰি আমি আমাৰ দেশক ভাল পোৱা উচিত এই চেণ্টেন্সটো শুড হেল্পিং ভার্ব বা অক্সিলিয়াৰী ভার্বৰ পিছত লাভ লাভ মানে ভাল পোৱা এইটো এটা মেইন ভার্ব গতিকে লাভ ভার্বটো প্ৰয়োগ কৰা হৈছে ঠিক একেদৰে দ্য বয় হেজ ইটেন অল মেংগোজ ইন দিছ চেণ্টেন্স ইটেন ইজ দ্য মেইন ভার্ব হুইচ ইজ ইউজ ৰাইট আফটাৰ দ্য সাবজেক্ট এণ্ড অক্সিলিয়াৰী ভার্ব বিকজ দ্য বয় ইজ সাবজেক্ট হেজ ইজ অক্সিলিয়াৰী ভার্ব হেজ অক্সিলিয়াৰী ভার্ব ইজ ইউজ হিয়াৰ এণ্ড দেন ৰীনা গোজ টু স্কুল এভৰি ডে এই বাক্যটোত ৰীনা হৈছে সাবজেক্ট গোজ হৈছে মেইন ভার্ব বিকজ কিয়নো এই চেণ্টেন্সটোত কোনো অক্সিলিয়াৰী ভার্ব বা হেল্পিং ভার্বৰ প্ৰয়োগ হোৱা নাই নিশ্চয় বুজিব পাৰিছে ঠিক একেদৰে দে আৰ প্লেয়িং ইন দ্য ফিল্ড ইন দিছ চেণ্টেন্স দে ইজ সাবজেক্ট আৰ ইজ অক্সিলিয়াৰী ভার্ব অৰ হেল্পিং ভার্ব প্লেয়িং ইজ দ্য মেইন ভার্ব আই হোপ ইউ হেভ আণ্ডাৰষ্টুড ইন দ্য এবভ চেণ্টেন্সেছ ৰান লাভ ইট গো এণ্ড প্লে আৰ দ্য মেইন ভার্বছ গতিকে যিবোৰ আমি এতিয়া এক্সাম্পল চালোঁ বা যিবোৰ চেণ্টেন্স পঢ়িলোঁ এই চেণ্টেন্সবোৰত ৰান লাভ ইট গো এণ্ড প্লে এইবোৰ হৈছে একো একোটা মেইন ভার্ব আৰু মেইন ভার্ব কেতিয়া বহে আৰু কেনেকুৱা ক্ষেত্ৰত বহে আৰু কি কি বুজায় গোটেইখিনি কথা আমি যিহেতু ওপৰত চালোঁ এয়া চাওক এই মেইন ভার্ব উইল এক্সপ্ৰেছ একশ্যনস ইমোশ্যনস এণ্ড বিং ষ্টেট অফ এ চেণ্টেন্স গতিকে ছাত্ৰ ছাত্ৰীসকল আশা কৰিছোঁ আপোনালোকে ধৰিব পাৰিছে বুজিব পাৰিছে যে কেনেকুৱা ধৰণৰ ভার্বক বা কোনবোৰ ভার্বক মেইন ভার্ব বুলি কোৱা হয় আৰু মেইন ভার্ব কেতিয়া প্ৰয়োগ কৰা হয় তাৰ ইউজেছবোৰ কি কি সো ষ্টুডেণ্টছ আই হোপ ইউ হেভ আণ্ডাৰষ্টুড হোৱাট আৰ দ্য মেইন ভার্বছ এণ্ড হোৱেন দ্য মেইন ভার্বছ আৰ ইউজড গতিকে পৰৱৰ্তী ভিডিঅ'ত আমি ফৰ্মছ অফ ভার্বছ দেয়াৰ আৰ ডিফাৰেণ্ট ফৰ্মছ অফ ভার্বছ লাইক প্ৰেজেণ্ট ফৰ্ম পাষ্ট পাৰ্টিচিপল ফৰ্ম এণ্ড প্ৰেজেণ্ট পাৰ্টিচিপল ফৰ্ম সো ইন নেক্সট ভিডিঅ' উইল ডিছকাছ এবাউট দ্য ফৰ্মছ অফ ভার্বছ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ পৰৱৰ্তী ভিডিঅ'ত আমি ডিফাৰেণ্ট ফৰ্মছ অফ ভার্বছৰ বিষয়ে আলোচনা কৰিম থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য কমপ্লিট ভিডিঅ' ইন দ্য নেক্সট ভিডিঅ' উইল ডিছকাছ এবাউট ডিফাৰেণ্ট ফৰ্মছ অফ ভার্বছ থেংক ইউ ছ' মাছ